అండి, అర్హాయాన్ ఛానల్కి స్వాగతం. ఈరోజు మా ఫ్రిడ్జ్ ఎలా ఉందో, నేను ఎలా సర్దుకున్నానో, ఈ ఫ్రిడ్జ్ గురించి ఒక కథ ఉందండి, చెప్పాలని మీకు ఫ్రిడ్జ్ టూర్ చేస్తున్నాను. చూడండి, ఇక్కడ నేను ఓఆర్ఎస్లు పెట్టుకుంటానండి. ఎవరైనా అట్లే వచ్చిన డ్రింక్ లెక్క ఇవ్వటానికి మా షాప్లో ఓఆర్ఎస్లు ఇక్కడ పెట్టామండి. మేము ఎప్పుడు హచ్ నుండి తెచ్చిన వాటర్ అండి, మాకు తెలిసిన వాళ్ళు ఇచ్చారు. ఎప్పుడన్నా మంచిగా తలకాయ నొప్పి లేసినా ఇవి తాగితే మంచిగా ఫ్రెష్గా ఉంటుందండి. ఇవైతే వాటరు, ఇవన్నీ వాటరు. మా ఇంట్లో మా వారు ఎక్కువగా కూల్ వాటర్ అయితే తాగనియ్యారండి. మాకు ఎవరైనా వస్తే ఇవ్వటానికి మేమైతే తాగం ఈ వాటరు. పచ్చళ్ళలో వేసే కారం అండి, ఇది నెయ్యి ఇప్పుడు వాడుకోవటానికి. ఇది బిర్యానీ చేసేటప్పుడు అండి, ఇది సాంబార్ పొడి. ఇవన్నీ ఇక్కడ పెట్టేస్తా. మేము రోజు వాడే పాలండి, ఇంకా వేడి చేసి ఇక్కడ పెట్టేస్తా. ఇవి కూడా వాటరే, ఎవరైనా వస్తే ఇవ్వటానికి. ఇదేమో అల్లం అండి, ఇవి కారపొళ్ళు మా బాబు కోసమని మా అమ్మ తను తీసిపోయేటప్పుడు తీసిపోతాడని. ఇంకా కారం అవన్నీ నేనేం ఫ్రిడ్జ్లో పెట్టనండి, ఇవి మా బాబు కోసం చేసింది కాబట్టి ఇవి పాడు కాకుండా ఉండటానికి పెట్టినండి అంతే. నేనైతే ఫ్రిడ్జ్లో ఏం పెట్టను అంతగనంగా. ఇవి టీ కోసం బెల్లం అండి, చీమలు పడుతున్నాయని దీంట్లో పెట్టిన అంతే. ఈ బాక్స్లో కొబ్బరి, బెల్లం, ఇది పటిక బెల్లం అండి, ఇవంతే ఉంటాయి. ఇది నెయ్యి అండి, నెయ్యి టిఫిన్. ఇంట్లో టమాటాలండి, టమాటాలు, పచ్చిమిరపకాయలు అట్లా. ఇది మొహబ్బత్కి షర్బత్ అంటండి. ఈ మొహబ్బత్కి షర్బత్ అని మా పిల్లలు తెచ్చుకుర్రు, 1-2 సార్లు ఏం చేసుకుర్రు ఫ్రూట్స్ వేసి. ఇంకా వాళ్ళు చేయట్లేదు, అట్లే ఉంటుందండి. ఇవి ఆకుకూరలు ఇలా కవర్లో పెట్టేస్తే ఖరాబ్ కావని పెట్టేసుకుంటా. ఇవి క్యారెట్లు తింటా, ఇది లోపల పెడితే వాళ్ళకి కనిపించక తినరండి, అందుకని బయటకని పెడతా అంతే. దీంట్లో మామిడికాయ పచ్చడి ఉందండి, ఇది కూడా మా బాబుదే, తను తీసుకెళ్ళాలని దాంట్లో పెట్టిన. ఇవి నార్మల్గా కూరగాయలండి, అంతేనండి మా ఫ్రిడ్జ్లో ఉండి. ఈ ఫ్రిడ్జ్ మా తాత ఇప్పించిండండి. ఇప్పుడు ఈ ఫ్రిడ్జ్ తీసుకొని 15 ఏళ్ళు అవుతుంది. అప్పుడు అందరికీ ఫ్రిడ్జ్లు ఉన్నాయి తాతయ్య, నాకు లేదని ఒక ఫోన్ చేయగానే మా తాతయ్య వచ్చి ఫ్రిడ్జ్ ఇప్పించిండండి. అప్పట్లోనే ఇది 13,000 అవుతుంది, కోదాట్లో ఇప్పించిండు నాకు. అప్పట్లో ఏది లేదన్నా మా తాతయ్య తీసుకొచ్చి ఇచ్చేవాడండి, అంత ప్రేమగా చూసుకునేవాడు మమ్మల్ని మా తాతయ్య. ఫ్రిడ్జ్ లేదు తాతయ్య, అందరికి ఉంది మాకు లేదు అంటే, ఎమ్మటే నీకెందుకమ్మరా నేను ఇప్పిస్తానని కోదాట్లో షాప్కి తీసుకెళ్ళి నాకు ఫ్రిడ్జ్ ఇప్పించండి. అందుకో దీన్ని జాగ్రత్తగా చూసుకుంటా మా తాతయ్య గుర్తుగా. దీంట్లో అందరూ ఉల్లిగడ్డలు వేసుకుంటారు, నేనేం బంగాళదుంపలు వేసుకునే. బంగాళదుంపలు ఫ్రిడ్జ్లో పెడితే ఇట్లా మొలకలు వస్తాయని దీంట్లో పెట్టేశానండి. ఇంకా ఉల్లిగడ్డలో వేరే బుట్ట ఉంది, నేను ఉల్లిగడ్డలు దీంట్లో వేసుకోను, అందుకే ఈ బంగాళదుంపలు పెట్టేస్తా. ఎవరన్నా వస్తే టీకని గ్లాసులు జాగ్రత్తగా ఇక్కడైతే దొరుకుతాయని ఇక్కడ పెట్టేసిన. అంతేనండి మా ఫ్రిడ్జ్. చూసి షేర్ చేయండి, లైక్ చేయండి అర్హాయాన్ ఛానల్కి.